హలో ఫ్రెండ్స్, నేను మీ సీత. ఎలా ఉన్నారు అందరూ? ఏంటి పిల్ల ఎక్కడికి తీసుకెళ్తుంది అనుకుంటున్నారా? అవునండి, మిమ్మల్ని ఒక నేచర్ ప్లేస్కి తీసుకెళ్తున్నాను. అది ఏంటో తెలుసా మీకు? ఎంతో పురాతనమైన ఒక గుడి ఉందండి, అదే భైరవకోన. ఆ గుడి దగ్గర ప్రకృతిలో సహజ సిద్ధమైన జలపాతం ఒకటి ఉంది. ఆ జలపాతం దగ్గరికే నేను మిమ్మల్ని ఇప్పుడు తీసుకెళ్తున్నాను. అదే భైరవకోన జలపాతము. ఆ జలపాతాన్ని చూసి వచ్చేద్దాం పదండి. ఇంతకీ కార్లో ఉన్న గ్యాంగ్ అంతా మా గ్యాంగేనండి. అందరం కలిసి వెళ్తున్నాము. ఇక ఈ భైరవకోన ఎక్కడుందో, ఎలా చేరుకోవాలో చూద్దాము. ఎక్కడుందో తెలుసుకునే ముందు ఒక చిన్న మాట. అదేంటంటే, దారిలో నేను చాలా ప్రకృతి అందాలు షూట్ చేశానండి. ఇది చలికాలం కావడం వల్ల ఇక్కడ కొండలు ఉన్నాయి కదా, అవి మంచుతో కప్పుకొని భలే అందంగా కనిపిస్తాయి. అవి చూస్తూ భైరవకోన ఎక్కడుందో తెలుసుకుందాము. ఏపీలో ప్రకాశం, నెల్లూరు జిల్లా సరిహద్దుల్లో తూర్పు కనుమల మధ్య భైరవకోన ఉంది. చంద్రశేఖరపురం మండలం కొత్తపల్లి గ్రామం నుండి కేవలం 5 కిలోమీటర్ల దూరంలో భైరవకోన ఉందండి. భైరవకోనకి ఎలా చేరుకోవాలో తెలుసుకుందాం ఇప్పుడు. అక్కడికి విమాన సర్వీసులు అయితే లేవు. రైలులో భైరవకోనకు 140 కిలోమీటర్ల దూరంలో ఒంగోలు రైల్వే స్టేషన్ ఉందండి. ఒంగోలు నుంచి పామూరు వరకు బస్ సౌకర్యం అయితే ఉంటుంది. పామూరు నుంచి భైరవకోనకు 35 కిలోమీటర్లు. పామూరు నుంచి భైరవకోనకు బస్ సౌకర్యం కూడా ఉంది. మీ సొంత వెహికల్స్ కూడా పెట్టుకుని వెళ్ళొచ్చండి, లేదా పామూరు నుంచి ప్రైవేట్ వెహికల్స్ కూడా అక్కడికి తిప్పుతారు, వాటిలో కూడా మీరు వెళ్ళొచ్చు. మీరు ఫ్రేమ్లో వెనకాల చూస్తున్నది ఉదయగిరి కోట అండి. ఇదే ఉదయగిరి. మన పూర్వం రాజుల సంస్థానాలు ఉన్నప్పుడు ఇక్కడ కోట ఉండేది. వెనకాల కనిపిస్తున్న కొండ ఉంది కదండి, ఆ కొండపైన ఇప్పటికీ శిథిలావస్థకు చేరుకున్న కోటలు అయితే ఉన్నాయి. అక్కడికి మనం వెళ్ళే దారి అయితే కష్టమే, ఎందుకంటే అడవుల గుండా వెళ్ళాలంట పై వరకు. ఇప్పుడు మంచుతో కప్పబడి ఉంది కాబట్టి ఆ కోటలు కనిపించట్లేదు. తిరిగి వచ్చేటప్పుడు చూపించడానికి ట్రై చేస్తాను. ఇక ఈ రోడ్డు చూడండి, 2 వైపులా నీళ్లు, అంటే చెరువులు ఉండి మధ్యలో రోడ్ భలే ఉంది కదా, అందుకే షూట్ చేశాను, బాగుందని. ఈ రోడ్ అంతా కొండలేనండి. అందులోనూ ఉదయం పూటేమో చలికాలంలో ఆ మంచు, పొగ మంచుతో కప్పి భలే ఉందండి. కొండలను అలా చూడడానికి చాలా ఆహ్లాదంగా అనిపించింది. అది మీరు కూడా చూసి ఎంజాయ్ చేస్తారని వీడియో తీశాను. అంటే ప్రతి ఒక్కళ్ళు ప్రకృతి ప్రేమికులే కదండి. ఇవి చూస్తే మైండ్కి చాలా రిలాక్సింగ్గా అనిపిస్తుంది కదా. నేను ఒక్కదాన్ని చూసి ఆనందపడిపోతే సరిపోదు కదా. మీరందరూ నా ఫ్యామిలీ అండ్ ఫ్రెండ్స్ కాబట్టి మీకు కూడా చూపించాలని ఇవన్నీ వీడియో తీశాను. దారిలో గొర్రెలు వెళ్తుంటే వాటిని కూడా తీశానండి. సరదాగా ఉన్నాయి కదా ఇవి చూడడానికి. అదిగో నేను ఫ్యామిలీ అంతా వెళ్ళాం కదండి ట్రిప్కి, చాలా ఎంజాయ్ చేశాము. నేను మీకు ఫస్ట్ అయితే అక్కడ ఉన్న జలపాతం వీడియో పెడతాను, అండ్ ఫర్దర్గా ఇంకా వస్తాయండి దీని కంటిన్యూషన్ వీడియోస్ అయితే. అవి కూడా చూసి ఎంజాయ్ చేయండి. ఇది భైరవకోన చెక్ పోస్ట్ అండి. భైరవకోన వెళ్ళాలంటే ఎంట్రీ పాస్ లాగా ఇక్కడ తీసుకోవాలన్నమాట. ఇక్కడ నుంచి అలా ముందుకు వెళ్ళగానే ఇంకొంచెం దూరంలోనే భైరవకోన వచ్చేస్తుంది. ఇదే భైరవకోన అండి. ఎంటర్ అవ్వగానే ఇలా షాప్స్ కనిపిస్తాయి 2 వైపులా, బొమ్మలు అలాంటివన్నీ దొరుకుతాయి అక్కడ. ఇంకా అక్కడ ఆంజనేయ స్వామి విగ్రహం నుండి ఇలా స్ట్రైట్గా వెళ్ళిపోతే ఇదే వాటర్ ఫాల్స్ అండి. భైరవకోన వాటర్ ఫాల్స్ ఇవి. చూసారు కదా ఎంత అందంగా ఉన్నాయో వాటర్ ఫాల్స్. చూడడానికి చాలా బాగుంటాయండి. 200 మీటర్ల ఎత్తు నుంచి పడతాయి ఇవి ఏడాది పొడవునా ప్రవహిస్తూనే ఉంటుందండి. జలపాతం తక్కువైనా ఎక్కువైనా ప్రవహిస్తూనే ఉంటుంది. కొండపై ఉన్న లింగాల ఊట నుంచి కిందకి జారుతూ ఉంటుంది ఇది. దీన్నే సోనవాన అని కూడా పిలుస్తుంటారు ఈ జలపాతాన్ని. జలపాతం నుంచి క్రిందకి జారిన నీరు తూర్పు నుంచి పడమర దిశగా ప్రవహించి త్రిముఖ దుర్గాంబ భైరవ ఆలయాల ముంగిట ఉత్తరంగా మలుపు తిరిగి ప్రవహిస్తుంది. ఈ వాగు మణికర్ణికతో సమానమని ఆగమ శాస్త్రవేత్తల అభిప్రాయము. ఈ జలపాతంలో నీటిని త్రాగినా సరే, స్నానం చేసినా సరే చర్మ సంబంధిత వ్యాధులు తగ్గుతాయని
ఎప్పటి నుంచో ప్రతీతి అండి అనుకుంటుంటారు. ఈ జలపాతం కార్తీక మాసంలో చూడడానికి చాలా అద్భుతంగా ఉంటుందండి. ఎందుకంటే అప్పుడే వర్షాలు పడి తగ్గుతాయి కదా, కొండలపై నుంచి నీళ్లు ధారాళంగా ప్రవహిస్తాయి కాబట్టి ఈ జలపాతం చూడడానికి చాలా మనోహరంగా ఉంటుంది. కానీ ఈ జలపాతం దగ్గర చాలా జాగ్రత్తగా ఉండాలండి. కింద ఉండి తడిస్తే పర్వాలేదు, కానీ ఇక ఆకతాయిలు వద్దంటున్నా వినకుండా పైకెక్కితే జారి పడితే ఇంకంతేనండి. ఈ మధ్యనే ఒక అబ్బాయి ఇలానే పడి చనిపోయాడని తెలిసింది. అలా పైకెక్కకుండా జాగ్రత్తగా మనం ప్రకృతి దృశ్యాలు చూస్తూ మనం ఎంజాయ్ చేసినంత వరకు పర్వాలేదు. మరి అతి చేసి మించిపోయిన చేష్టలు చేస్తే మాత్రం మనకి ముప్పు తప్పదు. జాగ్రత్తగా ఉండడమే మంచిదండి ఇలాంటి వాటర్ ఫాల్స్ దగ్గర అయితే. ఇవి చూడడానికి ఎంత బాగుంటాయో, ఫ్లో ఒకటేసారి ఎక్కువైందంటే అంత డేంజరస్గా కూడా ఉంటాయండి. ఇక మేము కూడా జలపాతం దగ్గర కొంతసేపు చూసామంతే. కొన్ని నీళ్ళైతే నెత్తి మీద జల్లుకున్నాము మంచిదని, అంతేకాని నీటిలో మాత్రం దిగలేదండి. ఎందుకు వచ్చిన రిస్క్లే అనేసి. అది అసలే ఫ్లో కొంచెం ఎక్కువగా ఉన్నట్టు అనిపించింది. మేము వెళ్ళిన రోజు కన్నా ఒక 10 days బ్యాక్ అయితే విపరీతమైన ఫ్లో ఉందంటండి అక్కడ. సో చూసారు కదా ఈ అబ్బాయి ఎలా పైకి ఎక్కాడో. అది వాటర్ఫాల్ మధ్యలోకి ఎక్కేశారండి కొండల మీద నుంచి. అవే చాలా డేంజరస్ పనులంటే. చూస్తున్నారు కదా ఎంత అద్భుతంగా పడుతుందో ఈ వాటర్ఫాల్. 200 feet పైనుంచి అంటే మాటలు కాదండి. ఇప్పుడు ఫ్లో కొంచెం మీడియంగా ఉంది కాబట్టి సరిపోతుంది. అదే ఫ్లో ఎక్కువ ఉన్నప్పుడు చూడాలి, చాలా పైనుంచి పడుతుంది కాబట్టి కిందకి పడేటప్పటికి ఫోర్స్ చాలా ఎక్కువ ఉంటుంది. సో మా బ్యాచ్ అందరిని చూశారు కదండి. మా పెద్ద ఆడపడుచు, మా మామయ్య గారు, నాకు పెద్దమ్మ గారు అవుతారండి ఇంకొక ఆవిడ, ఇంకా వాళ్ళ మనవడు, ఇలా శివ వాళ్ళ 2 మేనల్లుళ్ళు, అంటే మా చిన్న ఆడపడుచు వాళ్ళ 2 అబ్బాయిలు, మేమందరం వెళ్ళాము. నేను కూడా ఉన్నానండి అందులో, నేను కూడా వెళ్ళాను కదా. సో మేమందరం కలిసి ఈ ట్రిప్ చాలా ఎంజాయ్ చేసాము. అలా కబుర్లు చెప్పుకుంటూ ఆ వాటర్ ఫాల్స్ అవి చూసుకుంటూ, వాటర్ ఫాల్స్ చూసేసిన తర్వాత టెంపుల్కి వెళ్ళి దర్శనం కూడా చేసుకున్నాము. టెంపుల్ వీడియో మాత్రం మీరు మిస్ అవ్వద్దు. అది రేపటి వీడియోలో పెడతాను. దీనికి కంటిన్యూషన్ వీడియో అండి. టెంపుల్లో చాలా అద్భుతాలు, వింతలు, విశేషాలు అయితే ఉంటాయి. భైరవకోన టెంపుల్ అంటేనే చాలా వింతలు, విశేషాలు ఉన్న గుడి అండి. అది చాలా పురాతనమైన గుడి కూడా. ఆ గుడి గురించి మీరు కూడా తెలుసుకోవాలి తప్పకుండా. తెలుసుకోవడమే కాదు, వచ్చి దర్శించుకోవాలి కూడా. సో నా ఫర్దర్ వీడియో మిస్ అవ్వద్దు. అంటే రేపు కంటిన్యూషన్ వీడియో మాత్రం చూడడం మర్చిపోవద్దు. మీరు ఎన్ని పనుల్లో ఉన్నా, బిజీగా ఉన్నా సరే నా ఈ నెక్స్ట్ కంటిన్యూషన్ వీడియో మాత్రం చూడండి తప్పకుండా. అది ఇంకా బాగుంటుంది ఈ వీడియో కన్నా. ఆ గుడి చూసినప్పుడు నాకే చాలా ఆశ్చర్యం వేసిందండి. ఎందుకంటే ఆ గుడి చుట్టూ ఉన్న ప్రదేశాలు అలా ఉన్నాయి. మరి చూస్తే మీకే అర్థమవుతుంది. చూడడం మాత్రం మర్చిపోవద్దు. ఇంకా ఆ జలపాతం చూసుకుని ఆంజనేయ స్వామి విగ్రహం నుంచి ఇందాక స్ట్రైట్గా వెళ్తే జలపాతం కదండి, ఆంజనేయ స్వామి విగ్రహం నుంచి మళ్ళీ కొంచెం బ్యాక్ వెళ్ళి రైట్ తీసుకుంటే అక్కడ టెంపుల్ వస్తుంది. ఆ టెంపుల్ లోపలికి వెళ్ళడమే. సో నేను మిమ్మల్ని అందరినీ రండి గుడి చూద్దామని పిలుస్తున్నాను. సో అలా నడుచుకుంటూ ముందుకు వెళ్తే గుడి వస్తుంది. ఈ వీడియో కంటిన్యూషన్ పార్ట్ 2 కింద పెడతానండి. వీడియో చూడడం మాత్రం అస్సలు మర్చిపోవద్దు, తప్పకుండా చూడండి.